তো নইমুদ্দিন আল কাদেরী সাব হুজুর দেইক্যে তো চিনি। আঁরে তো ন চিনে বা, ছোড মানুষ। এত্তেবারে ছোড। দাড়ি বালা গরি নুরে। হদ্দে, یہ دونوں بچہ کو میرے روبرو بیٹھا کرا دو۔ হদ্দে আঁর বাইচ্চা দুনুয়ারে আঁর উজু উজু গরি বোয়াই দিয়ো। روبرو بیٹھا کرا دو۔ আঁরে হদ্দে নইমুদ্দিন সাবে, ও ভাই রে ভাই, জাগা এক্কান তোয়াইছস না, শুকরিয়া সই দিব দিবার লাই। নইমুদ্দিন আল কাদেরী সাব। বেরে হুজুর কেবলা কেন গরি দিতে তু, ইনা হইতে বোয়ালখালী শিয়ার বাড়ি। হুজুর কেবলা গিয়ে, আল্লামা তৈয়ব সাব হুজুর কেবলা। 1984 ইংরেজির কথা। তখন আঁই চন্দ্রকোনা তৈয়বিয়ার শিক্ষক অই নোয়া নোয়া। 83 টাইটেল পাস গরি, 84ত আঁই এডে শিক্ষকতা গরি চন্দ্রকোনা তৈয়বিয়ার। তে এডে ওবায়দুল হক হক্কানি সাব আঁরে দঅত দি হদ্দে, হুজুর কেবলা, এডে একবারে অনরা আনোয়ার আখতার জামান বাবু তারা অইতে লইয়েরে বড় বড় মন্ত্রী মিনিস্টার অকল গেইয়ে এডে। এডে গেইয়ে। গেইয়ে আঁরে ওয়াজ গরাত দি থিয়েত। আঁই থিয়েত মইধ্যে ওয়াজ গরি, স্পিকার 10-12 অইবো। ইবা হত্তুর আইস্যে নইমুদ্দিন আল কাদেরী সাব। বক গরি আঁর ডুঁয়া ভুতুরাত গলাই দি। তারা, এই মুলই, এই, তুই উডিয়ার ওয়াজ গরতো? তুই উডিয়ার ওয়াজ গরতো। উগ্গারে হয় দে। একবারে হুবহু শের বাংলা হুজুর হাইচ্চে। এই মুলই, এই, তুই ওয়াজ গরতো? আঁরে দি ইটা। বদ্দা, হডে যাইতাম? হদ্দে ভাই, ন হইস, আঁই যেডে যাইয়ুম, তুই এডে জীবনে যাইতে তিনো। কিয়া হইতে রে? আঁরে দেখিলি মাইনষে মাছে ফানি হাডে দি যেডিল্লে, এডিল্লে রাস্তা গরি দিবো ভাই। টানিয়েরে নিল গই আঁরে। নিয়েরে দেখি দে হুজুর কেবলা, ডেরি ঘর এক্কানাত তশরিফ লক্কি। দইন মিক্কে, দোনোডে দি আঞ্জুমানর মেহমান অকল বেগ্গুন, উজু উজু দুইয়ান সিট হাইল্যে, ওই হুজুর হুজুর। তো নইমুদ্দিন আল কাদেরী সাব হুজুর দেইক্যে তো চিনি। আঁরে তো ন চিনে বা, ছোড মানুষ, এত্তেবারে ছোড। দাড়ি বালা গরি নুরে। হদ্দে, یہ دونوں بچہ کو میرے روبرو بیٹھا کرا دو۔ হদ্দে আঁর বাইচ্চা দুনুয়ারে আঁর উজু উজু গরি বোয়াই দিয়ো। روبرو بیٹھا کرا دو۔ হুজুরুল্লাহ খানা পিনা খাইলাম। খাওয়ানোর ফরে বর্তন এক্কানর মইধ্যে এত্তে রাজশাহী আম আছিল। রাজশাহী আমর বোঁটা দুয়ো বর্তন এক্কানত দি। হদ্দে, یہ دونوں میرے بچہ دونوں کو بٹوا کرا دو۔ হদ্দে আঁর বাইচ্চা দুনুয়ারে এ আমর বোঁটা দুনুয়া দো। আঞ্জুমানে আতে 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 ফোঁছাই দি। খাইলাম। খাইয়েরে হুজুরুল্লাহ মুনাজাত গরি বাদ গিয়ে, আঁরে হদ্দে নইমুদ্দিন সাবে, ও ভাই রে ভাই, জাগা এক্কান তোয়াইছস না, শুকরিয়া সই দিব দিবার লাই। ও ভাই, সই দি গরি দিম হঅ, জমিনত্তুন তো হোয়া ডরে গিয়ে ভাই। এইল্লে হইতো। বড় সুন্দর সুন্দর পণ্ডিত কথা হইতো। ইবা এত্তরলি, ইবা বোয়ালখালী গেরো বাড়িত ওয়াজ গরি। ওই গুরো ফইর হয়, গুরো ফইর। জামাত শিবিরর ফলে ঘিরি ফেলি, ঘিরি ফেলি একবারে। তখন আঁর হুজুর কেবলা আল্লামা তৈয়ব সাব হুজুর, ইবা সব পাকিস্তানত্তুন আইয়্যে দে, ঢাকা নাইম্মি। ঢাকা নাইম্মি মত্তর, কেনগরি মহব্বত রাখে শোন। بھائیو، ہاتھ اٹھاؤ، ہاتھ اٹھاؤ، میرے بچہ کو دشمنوں نے گھیر لیا تھا۔ ہاتھ اٹھاؤ۔ হুজুর ঢাকা এয়ারপোর্টত দোয়া গইজ্জে। ইন্দি বলে হাজার হাজার মানুষ ফুগুদি বারাম্বাত্তুন, দইন্দি সরনাতলিত্তুন, উত্তরদি সরণদ্বীপত্তুন, ফছিন্দি হদুরখিলিত্তুন মানুষ 20,000। কিরে, অনরা কেনে খবর ফেলে? হদ্দে বা আশ্চর্য কথা। আঁরার মসজিদর মাইক দে। মসজিদর মইধ্যে দরজা বাঁধা, মাইকর মইধ্যে পাবলিসিটি অদ্দে, নইমুদ্দিন আল কাদেরী সাবরে জামাত শিবিরে ঘিরি ফেলাইয়ে, কি চাইলে তোঁয়ারা দুরো। তইলে ইবারে আল্লায় কবুল গইজ্জে নে ন গরে? হুজুর এন্তেকাল অদ্দে 1999, 89 ন? 99 ন? এই সময় আঁই সৌদি আরবত আছিলাম। আর যেখন কি আঁই অনর মেডিকেলত যাইলি, এই ফুছর লইতো, আঁর ভাই বয়ানি হডে, আঁই আর ন দেইক্যুম দে না, এন হইতো। এই বেশি মহব্বত গইত্তো আঁরে। তই ওয়াইজর মাঠত আইন্যে দে আঁরা তেঁই। জামিয়ার যাইয়েরে সাপ্তাহিক জলসার মাঝে বই থাইকতো। ফঅলে কি হঅর ন হঅর ইন হুইনতো দে। হাতা কলম লই বই থাইকতো। আরেক দিন হয় দে, "ও ভাই, তোর বাড়ি হডে?" এই এডিকে সোয়াইগ্গা মিক্কা কথাবার্তা। আঁই দে আঁর বাড়ি রাঙ্গুনিয়া। তুই তো ভাই ভালা ভক্ত অবি। ওমা, হয় দে আঁই উগ্গা আজানও ন দি হনোদিন। শের ফরন দূরর হতা। ওয়াইজি মুলই অইলে শের সার ফরন ফরে। আঁই হনো শের তো দূরর হতা, উগ্গা আজানও তো ন দি। ভালা ভক্ত কেন গরিম? তুই ভালা ভক্ত অবি। তো কেন গইত্তাম? হয় দে ধর। তিন্নো সালাতুনিয়া লিখি দিল, তিন্নো ইয়া নবী লিখি দিল, তিন্নো মারহাবাইয়া লিখি দিল। ইন মুখস্থ গরিবি। তো এক সপ্তাহ ফরে তুই আঁর লই ওয়াইজে যাবি। নিয়ে গিয়ে বোয়ালখালী আছে এক ফইল্লার ওয়াইজ, 1 ঘন্টা ওয়াইজ গরি ফেলায়। আরে, দুই তিনগান ওয়াইজ গরনর ফরদি আঁই একা একা ওয়াইজ গরি। মাইনষে নইমুদ্দিন কাদি পাক্কা ওলিউল্লাহ বুলি হইতো না, বড় গরি হস বা। একজন পাক্কা ওলিউল্লাহ, পাক্কা ওলিউল্লাহ। আরে মাঠত আনি দিবি, মাঠত আনি দিবি। আঁই হনোদিন উগ্গা আজানও ন দি। এনে ফন্না ফজ্জি বেশ গরি। আঁই উগ্গা আজানও ন দি। আঁই ঘর বান্ধাত দি, গুদম ঘর, এত গুদম ঘর আছিল। তে আঁরার ইন্দি এক জাগাত ওয়াইজ গইত্তো গেইয়্যি। ফজরর মাঝে দিশা গরি রুটি ফরোটা গজ্জি বেশ গরি, উয়ারা তো 20-40 জন থাইবো ইবার ভক্ত। আইয়েরে এনে গুরগুর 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 ডেবলর মধ্যে দুঁরের। দরজার মাঝে আইলে ফাল দে। আল্লাহ, আঁর ভাইয়েরে ডবল গরি দে। আল্লাহ, আঁর ভাইয়েরে ডবল গরি দে। মুনাজাত গরে দে দূর। আল্লাহ, আঁর ভাইয়েরে ডবল ডবল দে। নামি আইস্যি, নাস্তা ফানি হাই আইগি। বিশ্বাস গরন, টইনওয়ালা হয় দে আঁই টইন দিয়ুম। দুইজনে আলে টইন ফোঁছাই দি, দুইজনে গাছ ফোঁছাই দি, দুইজনে মাইক ফোঁছাই দি, মাইক ফোঁছাই দি গেলে। ওই ওয়াইজ এক্কান গরাইয়ুম ঘরত গলতে। মানে ডবল ডবল বেক্কিন। আতে একজনর গিন ফেরত দেওয়া ফইজ্জে। তাইলে হইদ্দে ইবারে মশহুর গরো। ইবারে মশহুর গইল্লে ইত ফত্যি বছর ওরস ফাতিহা হাইত ফারিবা, ভালা ভালা আলেম অল আইবো দে হইলজা ভরা ওয়াইজ হুনিত ফারিবা। এ দেশর হনো বাদশা আইবার ন ফত্যি বছর আঁরারে হাবাইত ফারিবো না। কিন্তু আল্লাহর ওলি চাইলে হাবাইত ফারে না ন ফারে? ফারে না? এই ইবারে মহব্বত গরিবে, ভালোবাসিবে। ইবারে উস্তাদ অল ফইজ্জন্ত দেইখতো। বউত এই জামিয়ারে চমকাই দে, ছাত্র সেনারে চমকাই দিয়ে দে, অনর গোটা দুনিয়ার মধ্যে গাউসিয়া কমিটিরে চমকাই দিয়ে দে, এতক্কান ওয়াজ গরি ফেলাইবে দে নইমুদ্দিন আল কাদেরী সাব। অথচ ইবে জামিয়া চুরি ন গরে। বউত জনে জামিয়া চুরি গরিয়েরে ইন ন হয়। আর ইবে বাদ দি বাদ দি তাইয়েরে জামিয়া ছাড়া কিছু ন চিনে। ঠিক না বেঠিক কও? ইবে কেরামত হইলে আশ্চর্য অইবেন, আশ্চর্য। এই লোক বন্দা ইয়ান দি শুরু অইয়ে দে। এক্কান মাদ্রাসা গরি মহব্বত গরি। এক্কান মাদ্রাসারে মহব্বত গরি ইয়ান দি শুরু অইয়ে দে। এই জাগা ইন ইপিজেডর এরিয়ার ভিতর ফইজ্জে। স্বপ্নত দেখার দে ইপিজেডর মুদির। তোরে আঁই লাশ ফাটাইয়ুম দে দেশত লাশ। গোডা আনোয়ারা থানা লই ফেলে আর ফিরতি নাই। মসজিদ মাদ্রাসাল্লা আরেকহানি জাগা দি দি, এডে ভিতর তোর ডেবাল আইলি, আঁই লাশ ফাটাইয়ুম দে লাশ। ইয়া ডেবালর বাদ দি ফেলাই না, ফেলাই কও? ফেলাই না, ইনে বে হই দিয়ে দে। ইবে মিটিং গরিয়েরে হদ্দে, 2 নম্বর চুলওয়ালা এক মুলই সাব আইস্যে, খুব সুন্দর চেহারা, আঁরে লাশ ফাটাইবো বুলি হঅর। ন চিনো, আইজ ঘরত ডাকি দে, ন চিনো। ইবার যে আশেক ভক্ত অল আছে, এই মাজারগো যদি চাতুরি চৌমুহনী অইতো, 200-400 গরু মইষ অইতো। এডে এর ভিতর দে বউত জনে ন চিনে। তোয়াইল অন ফরে। এতাল্লাই ফরিচয় অইবেল্লাই এক্কান গেইট শুধু ইয়েন ন, ফাইল্লে একবারে সেন্টারর মাঝে গরো। ইনে বাবা মোহসেন আলীর মাজারত যাইতে মানুষে হুজুরর মাজারর গেইট দেইলে সাঁ গরি আইয়েরে জিয়ারত গরে। উগ্গো তীর চিহ্ন দিয়েরে। আঁই যাইতো। আঁই যাইয়েরে বেড়াই ধরিয়েরে হই দে বদ্দা। শুরু অইয়ে দে না। আর বউত হতা আছিল ন হই, 63 বছর থাকি গিয়্যো, নবীর হায়াতে হায়াত। বাকি যিন আছে ইন আঁরারে দি ফেলো। মাঠে ময়দানে হই। এক লন্ডনি আইস্যিল আঁরে লইয়েরে রে। লন্ডনি বেক্কুনে কাইট্টে মিক্কে। আঁই হইদে ইতারার এতিমখানাত কিছু দঅ, ফঅলরে, হুজুর উডা কিয়েরে উগ্গা এমাউন্ট দেও, আর ফত্যি বছর দিবা বুলি হঅ বেতনর লাই। আঁরে লইয়েরে আইস্যিল লন্ডনি। আর উগ্গা যাইয়েরে হদ্দে আঁই দিতাম ন। কিয়া? হদ্দে এডে আবুল সাব তাই দে, ইতারা হদ্দে বেডামিশ। হদ্দে কিয়া? হদ্দে উগ্গা গাছ ন লই, এক্কান সই গাছ ন লই, উগ্গা কেলা গাছ ন লই, দুঁদো ফরি রইয়ে। হদ্দে যারা অকর্মী কাঁই ইতারা দিতাম ন। ইবা এক্কা গাইট্টে মিক্কা মানুষ। যেডে দিতে মনে হয় এডে ঠালুর দে, যেডে মনে ন হয় এডে এগেছা দোষ ধরে। এডে। তই ইবারে মহব্বত গইল্লি, ইবারে মশহুর গইল্লি। আঁরার প্রজন্ম অলে চিনতো ন, আজি বউত বছর অই গিয়ে হুজুর এন্তেকাল অইয়ে দে। এই হিসাবে আল্লাহর অলি অলরে ভালাবাসন, আল্লাহর নবী অলরে ভালাবাসন, ইয়ান ইমানদারর লক্ষণ। বেইমান যারা, ইতারা অলি আল্লাহ অলরে ভালা ন বাসে, বরঞ্চ অলি আল্লাহ অলর মাজারত হামলা গরে, অলি আল্লাহ অলর মাজারর ডেক চুরি গরে, অলি আল্লাহ অলর মাজারর মইষ চুরি গরে, কিন্তু মাইনষরে মুসলমান পরিচয় দে। ওবা, কথা ঠিক নে? গালত দাড়িও বেশি। খরচর আবা কাবা এনে আজরাইল্লা মুলুসিয়া। কেনে নে? কিন্তু হত্ত বড় দজ্জাল, হত্ত বড় দজ্জাল। এসব হইয়ে দে। হদ্দে মিলাদুন নবীর তবরুক, ইন ফাখানা, ইন শুয়রর গোস্ত। হই না ন হই? এসব হই না ন হই? অনরা বোধ ন উনন ফাল্লা। ন উনন? ইবা ন উনন বুলি হই। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ। আজকাল ওবা মিডিয়ার মধ্যে হট্টা আডে, হট্টা বসিয়ে দেখো না? আঁই হই দিন গোটা দুনিয়া যারগই না ন যারগই। তো মিডিয়াত্তুন হতা লুকাইত ফারে না? মিলাদুন নবীর তাবাররুক, এগুলি শুয়োরের গোস্ত, এগুলি পাখানা, পাখানা, পাখানা। হইয়ে দে। বুঝজন? আজি ফাখানার ট্যাঙ্কি ভুতর তার খবর। আল্লায় তারে জীবনভর ফাখানার ট্যাঙ্কি রাখি। আজাব তো চলের এডে। ফাখানা হই। শুয়োরর গোস্ত। আঁই মুলই দুয়াত্তু ফসল লইলি। চন্দ্রঘোনা দিয়েরে কর্ণফুলী ফার অইয়েরে দইনকুলে মাহফিলত যাই। ওয়াবি দুয়া লগ ফাই। তো হইদ্দে ওয়া, এক্কান হতা হইতে জুমনা, আরো দুইজন আছে। কি? আচ্ছা, ওয়া তোরা সবই আঁরার মিলাদুন নবীর গোস্তরে শুয়োরর গোস্ত হর, ফাখানা হর, ঘটনা কি? ন হইবো না? মানে সাদিস, বালুর তাপ, সূর্যর তাপত্তুন বালুর তাপ বেশি। ন হইবো না? আল্লাহর নাম ছাড়া জরাই দে হদ্দেরি। গায়রুল্লাহর নামে জরাই দে হদ্দেরি। আরে গায়রুল্লাহর নামে হড়ি কেবো? আল্লাহর নামে জরান মানে বিসমিল্লাহে আল্লাহু আকবার। হনা বিসমিল্লাহে আল্লাহু। আর গায়রুল্লাহর নামে জরান মানে ইয়ান হড়ি কে হই? বিসমিল্লাহে ওয়া আলা আহমদুল্লাহ মাইজভান্ডারী। বিসমিল্লাহে ওয়া আলা খাজা সাব, বিসমিল্লাহে ওয়া আলা বাবা মোহসান উলিয়া। ইয়ান অইদে গায়রুল্লাহ। ইয়ান অইদে গায়রুল্লাহ। আল্লাহর নাম ছাড়া বন্দার নামে জরান। আচ্ছা, আঁই হইদে, আঁরাত্তু তো গরু জরাতে, গায়রুল্লাহর নামে জরাতে ন দেই। এক সময় আঁরার রানিহাট বাজার ইয়ান গরুর বাজার, মস্ত বড় গরুর বাজার। গরু লইয়েরে ওয়াবি উগ্গা আইয়ে। ইবাত্তু ফুসার লইলাম দে বা, তোঁয়ারার গরু ইবা কিল্লাই কিনো দে? হদ্দে বা হালি আঁরার মাইয়াফোয়ার বিয়া তো। এতাল্লাই কিনি দি। আর উগ্গা ফুসার লইলাম, বা কিল্লাই কিনো দে? হদ্দে আঁর বাজির মেজবান ন না হালিয়ে। আচ্ছা, অই, ভালা হতা। উগ্গা কিনি দে মেজবানর লাই, উগ্গা কিনি দে বিয়ার লাই। আচ্ছা, জরাতে হড়িলে হইবে? হয়, জরাতে হইলে বিসমিল্লাহ, আল্লাহু আকবার। ওমা কিয়া? তুই তো ইতারে হইলে দে মেজবানর লাই কিন্নু, উগ্গা কিনি দে বিয়ার লাই। তোর তো হন ফরি দে, বিসমিল্লাহে আঁর মাইয়াফোয়ার বিয়া। বিসমিল্লাহে আঁর মা-বার মেজবান। হদ্দে ইয়ান কিল্লাই হইতাম? তো ওডা আঁরা ওরসল্লা হই দেরি। ওয়া গরু কিল্লাই কিন্নু? মিলাদুন নবীর লাই। ওয়া গরু কিল্লাই কিন্নু? ওরসল্লাই। ওয়া গাউসে পাকর গরু কিল্লাই কিন্নু? গরিব নওয়াজর ওরসল্লাই। আল্লামা নঈমুদ্দিন আল কাদরীর ওরসল্লাই। ইয়ান আঁরা নাম থুয়াই দেরি। কিন্তু জরাতে তো আঁরা হই দি বিসমিল্লাহে। তোরা ওডা সার্টিফিকেট নাই, কিচ্ছু নাই। ফরি বাঁধি বাঁধি এত্তর মুলু। আর আঁরা দাখেলার সার্টিফিকেট লইলাম, আলেমর সার্টিফিকেট লইলাম, ফাজেলর সার্টিফিকেট লইলাম। টাইটেল যে ডবল টাইটেল লইলাম, তও আঁরা শুদ্ধ গরি জরাই ন জানি। তোরা না বেগ্গিন শুদ্ধ গরি জরাই জানস যে। খেয়াল রাইক্কো নি? গায়রুল্লাহর নামে জরাই দিবো আর। গায়রুল্লাহ মানে আল্লাহর নাম ন, বন্দার নামে জরাই দি। ইন বেগ্গিন বানাইয়ে তুনিয়ে হতা না? ওবা, অনরা জামাই আইলে, আরিত ফারি ন ফারি, ফোঁয়াইত্তে হড়ে যাইবে, আড়াইলে তাত গলাই দি, কুরআন এলাই দিবে। এই জরা দেখি, বিসমিল্লাহে আঁরার জামাই, আর হইয়ো না। কি, বিসমিল্লাহে? তো জরানি শুদ্ধ আঁরা জানি। তোরা এডিল্লা মিথ্যা হতা হস যে জিন্দেগি ভর। আজ নঈমুদ্দিন আল কাদেরী সাব বলি কি? এই নঈমুদ্দিন আল কাদেরী সাবর মাদ্রাসা। আহা, লামবুরার ওয়াজ গইত্তে গিয়ে, অনরার একটু হুজুর, ওয়াজ গইত্তে গিয়ে, ওয়াজ গইত্তে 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 শেষ অইয়ার, আঁর মাদ্রাসাল্লা হনে কি দিবে তো? এই 5 টিঁয়া, 10 টিঁয়া, 20 টিঁয়া, 100 টিঁয়া দিয়ে দে, গাট্টি বাঁধি লইয়েরে আইস্যে। মাদ্রাসা কেন ওই দিন এডে খালকুলের ভিতর হনো মানুষ নাই, জন নাই, কিচ্ছু নাই। ওডা খালকুলের অনেকে গেইয়ুন না, গেইয়ুন। এন ওই দিন না, বেগ্গুন দুখ গরি হষ্ট গরি লই আইস্যে দে ফইসা। অনরা যেদ্দুর ফাইজ্জন সহযোগিতা গইজ্জন। সামনে অনরা এই মাদ্রাসানর ফিরি যাইবেন। আইচ্ছা, নঈমুদ্দিন আল কাদেরী সাব, উয়ারে মানুষ বেহেস্ত নিবার ক্ষমতা নাই, বেহেস্ত দিবাল্লা ক্ষমতা নাই। উগ্গা হাদিস শরীফ, ইবা হাদিস শরীফর বিশারদ, ইবা রাইত দিন কিতাব চায়। এনে দেখো তো, শীতকালে হনো হঅর নাই, রাইত দিন কিতাব চায়। লা ইয়াশফাউ, সাইয়েদনা ওসমান জিন্নুরাইনর হাদিস। লা ইয়াশফাউ ইয়াউমাল কিয়ামাতি সালাসাতুন, তিন কিসিমর মানুষ কিয়ামতর মাঠত সুপারিশ গরিবো। ফইল্লা নম্বরত নবী অল, দুই নম্বরত শহীদ অল, তিন নম্বরত উলামা, সুম্মাল উলামা। এই আলেমে রব্বানি হক্কানি, যিন বুজুর্গিয়ত লাভ গইজ্জে, ইন এলাকার মানুষ বেগ্গুনর সুপারিশ গরিবো। আঁর নবীয়ে ডাক দি হদ্দে, আজিয়া বেহেস্ত বিক্রি গইজ্জুম, হনে লইবা হঅ। আঁই আজিয়া বেহেস্ত বিক্রি গইজ্জুম। কিল্লা হদ্দে জানো নি? জাইশুল উসরা, এই বছর বলে খানা ফিনা নাই, খানার অভাবে মানুষ মারা যার। গাছর ফাতা খাই খাই সাহাবা অলে, গাছর ফাতা খার, গাছর ফাতা খার, রস খার। হুজুরত্তু ফেট ফুইজ্জে দে, আঁই বেহেস্ত বিক্রি গইজ্জুম, হনে লইবা হঅ। আতিক্কে ডাক দিয়ে দে, সৈয়দনা ওসমান জিন্নুরাইনে, "ও হুজুর, আঁই অনর আতত্তুন বেহেস্ত বিক্রি গইজ্জুম, কিনি লইয়ুম। অনে কি কির বিনিময়ে এক্কানা হঅ।" হদ্দে আঁত্তে 100 উট লাগের, 100 উটর সরু সামান লাগের। এন হইয়েরে ওসমানে হদ্দে, হুজুর, আঁই দিয়ুম। যারে রসুলে পাকে দেখাদ্দে, 100 উট দিয়েরে অইতো ন। আঁই বেহেস্ত বিক্রি গইজ্জুম, হনে লইবা হঅ। সৈয়দনা ওসমানে হদ্দে, হুজুর, আঁই বেহেস্ত লইয়ুম দে। হদ্দে তইলে আরো 100 উট দেও, আরো 100 উটর সরু সামান দেও। হুজুরে দেখেদ্দে 200 দিয়েরে অইতো ন। হদ্দে আঁই আবার বেহেস্ত বিক্রি গইজ্জুম, হনে লইবা হঅ। সৈয়দনা ওসমান জিন্নুরাইনে হদ্দে, হুজুর, আঁই অনর আতত্তুন বেহেস্ত লইয়ুম দে। তইলে আর 100 উট দেও, আবার 100 উটর সরু সামান, 300 উট যেতে দিয়ে, 300 উটর সরু সামান দিয়ে। আতিক্কে নবী হদ্দে, আইয়ুব, সিনা ইয়ানল্লা একবার বাজো, জাহান্নাম হারাম অইবো, বেহেস্ত ওয়াজিব অইবো। বেহেস্ত কিনি লইবার লাইয়ো ফইসা অলা অলে চাইলে ফারে। ফইসা অলা অলে চাইলে বেহেস্ত কিনি। কিন্তু ইয়া বউত ফইসা অলা অলে চাইলে দে, মুলুইগুন লইয়েরে ভাগ বাটোয়ার গরে দে, মুলুই যায় নি তোয়াই তোয়াই ভাগ বাটোয়ার গরে দে। ইয়ার ফইসা অলা অলে। চাই আরে অনরা, আঁই হই দি জবানত ইয়ান, যদি নঈমুদ্দিন আল কাদেরী সাবর প্রতি ভক্তি থাকে, কিয়ামতর মাঠত যদি এই যোগ্য আলেমর সুপারিশ ফাইবাল্লা মনে হয়, এই হুজুরর মাদ্রাসার লাই, হেফজখানা, এতিমখানার লাই, আঁরারে মনে গরন এক্কান হেফজখানা, আবার খেয়াল গইজ্জো, এক্কান হেফজখানা তাইলে 12 মাস খায়, 12 মাসত এক মাসে, ওবা হাফেজ সাব, এডে নাই, মুলুই নাই, হ বস্তা লাগে, হ বস্তা লাগে ওবা এক মাসে? হ বস্তা চইল লাগে? ছউয়া চইল লাগে, ছউয়া। তইলে 12 মাসে 6 12 72 গো। আঁই ফাঁচ্চুয়া লইতাম ন, দুয়া লইতাম ন। এডে চাইলে উগ্গা উগ্গা বস্তা দিতারে দে। এডিল্লা 72 জন মানুষ নাই? আচ্ছা, আর না বিলে হর। নাই বাজান? উগ্গো বস্তা দিতে দিলে 72 জন নাই? চাই দয়া গরি তইলে আঁরে শুধু হেফজখানার ফোয়ানে দুয়া ভাত খাইবার লাই, দরকার অইলে কচুর লতি দি খাইবো, কচু গাছ কাডি খাইবো। চাই, ফইল্লা নম্বরত দিবার সময় মা বাফল্লাই দিবে। মা বাফল্লাই দিলে ডবল সওয়াব। মা বাফ যেতিক্কিন সওয়াবর মালিক, ফোয়া যিবে দিয়ে বলে ইবে এতিক্কিন সওয়াবর মালিক। হুজুর, আঁর মা বাফ কবরত হন অবস্থাত আছে ন জানি। এই হেফজখানার ফোয়া অলে কোরআন শরীফ ফরি ফরি আঁর মা বাফর রুহর সওয়াব ফিন দিবার লাই, আঁর মা বাফ কবরর শান্তি দিবার লাই, হুজুর, আঁই দুয়া বস্তা দিলাম। এডিল্লা এক্কানা তুলো চাই। এই তো মাশাআল্লাহ। তিয়ে জনা। ওবা লেখন লেখন। ওরা তো বুকুত বান্ধি লই। আর আতা। আবার এক্কান কাগজ লও না। সল্লুল লিখতাম, সল্লুল লিখতাম। এক্কান কাগজ লও না। এ দোয়ানদারত্তুন টানি লও, দোয়ানদারত্তুন। ওই আঁর ভাই, কি নাম দে অনর নাম? কি নাম? আব্দুস সালাম। অনে হ বস্তা দিবে? দুই বস্তা। তাড়াতাড়ি আনো, তাড়াতাড়ি আনো। লেখো। জনাব আব্দুস সালাম, আল্লামা নঈমুদ্দিন আল কাদেরী, আল্লাহর ওলির মাদ্রাসার লাই, হেফজখানার ফোয়া অলে দুয়া ভাত খাইবার লাই, হেফজখানার আবার সাফ আছে, আষ্ট বস্তা লাগে, দুই বস্তা চাউল, মারহাবা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, জনাব মোহাম্মদ আব্দুস সালাম সাহেব। আল্লাহ ভাইর দান কবুল গরো। এক্কা ডঁর গরি আমিন হন। হন নিয়ত দি ফুরা গরো। হায়াত তৈবা দান গরো। আশার বাগানত ফুল ফুটাই দো। ধন দৌলত বাড়াই দো। আমিন। میں تو بیمارِ نبی ہوں۔ এমবিএন টিভি, একটি Islamic YouTube channel.